ဘုရားသာဝကတိဆိုကလျာဏဓမ္မမှာတော့ပေါ်နေအောင်နော်ဒီခါလောကကလေးတွေအပုပ်ကိုယ်စက်တော့ရောက်ကြမှာတော့ကိုယ်ကိုယ်လည်းကောင်းတော့မှာဒီကလျာဏဓမ္မမှာတော့ပေါ်လာကြီးလေပြီးပြီးတော့ကောက်ကိလကောမြေတူကတော့တောင်သာကစီကရီနေရပါနေတာကမနဲ့တောင်ကလူကမနော်ဘာရေမနော်ရဘူးဒီရှိပညာပစာတာလို့ခေါ်တယ်ကွာပညာနဲ့မနော်ဆိုအဲဒါမှမနော်ကျုပ်ပညာရောက်ဆောင်နေရဆိုဘူး သောသောဣဒရာဒီဖရတ်တဆူဆူပေါ်လာလို့ကရဏာရဣဒရာဒီဖရတ်ဒီတော့နဲ့တရမဟောခဲခေါင်တရမနာခဲခေါင်ဖရတ်ရှိခိုးခဲ့ဖို့ကိုရှိကသတ်တော်ထောင်ရှာမြတ်စွာဘုရားတရသုံးနှင်ပါရေလို့အားလုံးယူလိုက်ဘုန်းကကုန်းတော်ကိုမှန်ပြီးရဆူတီကျူးရှိခိုးလာတဲ့အချိန်မှာတရဏာရဲ့ပုဂ္ဂိုလ်ကြီးကပုံတော်ကုန်းတော်ကိုမှန်ပြီးရစဒါပညာဦးစီလို့ရှိခိုးလိုလိုက်ခဲ့ နရသောနေကေသူဘွေသူတိန်သာပါရမီနမမိသရာသာနေဇံကုရိနောအဂရောဝရံယောနရသောဇာတိအာနာဝိဒယဟုသုံးဖရာထောလခိုက်အတော်ဝေနေလာရာထောင်ခေဝပရောင်းဝံပရောင်းရှသံအမခင်အောင်တောဆန်းထွန်းပါဂုံပေါင်းခါသည် နရဩကအကရံမြတ်စွာဘုရားရှင်ကိုရောမြဲ့ကြည်သည်အနေကိတုသိဉ္ဇံကလေးကိန့်ခင်ပွေအောင်တော်ရမရမြပြလှကုန်သောဘဝေသူနိဒုံမနုံရဲ့ပုံစံပုံစုံနေရဘုံဘဝတို့၌သိဉ္ဇပါရမီဒါနအစမြလာပေါ်ကြွေသုံးစေသောပါရမီတော်တို့ကိုဘုရင်တော် ပြမတာနရေကမဲ့ရေရောလန်ကြည်ဘူးဖြစ်စီတော်မူခဲ့ပြီရေအာဘရောသာဓုဝါမြတ်သူငါတို့ကလမရာရီနိမံရီကိုမမိဖေကွာဆောင်းရသောဘုရားကောလာတော်မူခဲ့ပါပြီဝရံပါရမီကွေသာရီနေဝလူဝေထာရှာမြောဘုရားမခရပြေလဲမရောဧထသောတဏရာသောနုံနုံမရ သုံးလူပါဟုနရဩကထောမြတ်စွာဘုရားရှင်ကိုရောမြတ်ကြီးကိုမယသုရသူမရလူနာနဲ့တို့ကျင်ရံမြောတရဟောတရနာကရမေပရတိပြီတော်တို့သည်မေဇံမင်းရဲ့သာကမဆိုင်ငယ်အမဲစိတ်မဆွေးကမေသာလျောင်ဒီရသာဘဒုံရောင်ဟဲနှုတ်ဆောင်ဖန်သည်ကိစံ ဤရာဦးကောင်းရနာရနမေနမမသူနိုင်မစုံဂုံပေါင်းစုံကိုတရားရေစုစိတ်ကြေနုကဖွန်လန်ကြေသာဤကိုဦးညာလိုက်ရပါကုန်၏မြတ်စွာဘုရားဓာတုဓာတု ဒါတို့ပါဗျာတရာရှိုက်ခွန်စေကောင်းဝံပြီးကေတရာတော်ကိုအောင်ယူနာကရာမက်ဆာနေခဲ့တယ်သူတော်ကောင်ပေါ့အာရုံတပါစိတ်မလာပြင်းနဲ့စိုက်စိုက်စူးစူးအထူးအာရုံစိုက်ပြီးကေနာကရာခဲ့ဖို့တော်တယ်။ ဘုရားတဆူဆူနဲ့တွေးမှဝိပဿနာဆိုရယ်စကားကရာဘူးဆိုတော့နဲ့ရုံနဲ့ဆိုတော့ကရာဘူးဆိုတော့နဲ့သာသနာဘာမှလွယ်လန်းမရှိဟဲ့လားဘယ်လည်းမရှိဒါရှိလေလန်းရှိလေဆိုမှအထာတန်းစားလေအောင်ဟောလို့ရတယ်သာသနာဘာပညာရှင်ဒီလေဆိုတော့လွယ်အောင်မဟောနိုင်နားလေမလားဘုရားတဆူဆူဝန်လာမှာလွယ်အောင်ဒီကလွယ်အောင်ဟောနိုင်ဖရာနဲ့တွေးခါကိုလွယ်အောင်မရုံးလားပြလား ရဲ့ပဲလွယ်မလွန်ဘူးရုံးကိုရုံးလာဖို့တာရောဒီမရုံးမေစာပြေးဖို့လေတန်စရာမဆဆုံနိုင်ဘူးနဲ့ဘောဇောမရုံးနိုင်ဘူးနော်ဟာရုံးထွားရဖို့တာရောနဲ့အရှင်ကိုကြည့်ပြီးကြည့်သို့တော်လေးတဏ္ဏစူစောကောက်ဆိုးရလေတာမနဲ့ဒါမှတဏ္ဏဘောကတဏ္ဏဝီဘောကတဏ္ဏစုကရုံးမထွန်းနိုင်အောင်ဆိုင်ထားတယ်နဲ စာနဲ့ချိန်လိုက်ဒီသမီးနဲ့ချိန်လိုက်ဒီလောင်နေမရချိန်လိုက်ဒီဟမ်မင်းနဲ့ချိန်ထားရဲ
โอเคไหมล่ะผมบอกเลยซวยกองซวยซวยซวยเลยฮะลองก็ไม่อยากจะใช้ได้ตัวมั้วไม่อยากก็ลองก็ใช้ได้ตัวมั้วนะมริชิก็บางช่วงใช้ได้ตัวมั้วเอาล่ะเอาล่ะฮะมริชิกลองซูกูเส้นย้อนสิครูชิก็ใช้ท่ารู้ไหมคนเนี่ยมึงกูปราศกูปราศมึงกูปราชวยกูปรางวยกูปราอากระทำดูสิบกูปราเว่มาไม่เลิกเกมนะไม่เลยฮะจะว่าจะยังอยากจะพาสรุ่งพี่รุ่งพี่มาไม่เลิกเกมนะเลยมาเลิกมาสุดไปเล่นเล่นเปล่าละเราเลยอะไรเล่นวันละกรอฮะเขาดีมาเขาดีมาเนี่ยเรื่องเล่นชิมชีชีแต่ก็ทำมาตัวต่อไอ้ตั้งนาสุริกิลิแต่ก็ทำอยู่ตะขาเลือดเลยเอารุ่งความมาปลุกแต่คุ้มว่าทุกคนใช่ไหมทุกแต่มาตั้งนาบัวตั้งนาวิบัวตั้งนาอารมณ์ก็บอกกรรมของตระนี่เลยชันทารีโอ้บัวชินเนี่ยเลยชันทารีโอ้โมบรอเลยแล้วมาชันน้องยักษ์มองเกลียวอย่างสุดไอ้กองซูตะเซนตราลงฉ่ายหนองทับอ่ะกูเลยฉ่ายหนองฮะมอมมอมริงก็บ่งชงฉ่ายได้ตัวมึงเนี่ยหรอล่ะมึงเนี่ยปี้ซุบซากูฉ่ายตัวมึงเนี่ยกูครูชีก็หึมึงเอาครูชีก็ไอ้ช่างกูพุ่งรู้มั้ยเซเลนตัวกูอ่ะหลับป่ะชีจังเฮ้ยเฮ้ยวันอะไรตัวมาเชิงงี้ชีเจ๋งให้ตัวเนี่ยขึ้นมาได้กันอ้าวก้องเลยค่ะเรียนวันเลยไอ้ชีก็งี้ชีเลยไอ้ชั่วมันเนี่ยถ้าบอกดูเรียนอะไรก็รู้แต่น่าเชื่อเรียนอะไรจริงเลยสุก็ไอ้ชั่วมันอ่ะชั่วมันจริงเนี่ยเดี๋ยวที่ถ้าบอกเราเปล่าเขาดีเลยชีงี้ชีเนี่ยไม่ต้องมีตุ้งยี่กูเลยลงมาเลยสุก็ยังชีเทียนละดูยังเรียนเครียดสุดเลยมาทำอย่างนี้ดูเรียนอะไรรู้เนี่ยสุดเลยมาทำอย่างนี้มันไอ้ชั่วมันภาษาอังกฤษทำอย่างนี้拉西巴里拉玛里啊啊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 啊ทุกเรื่องก็เห็นอะไรทุกเรื่องก็สิ่งก็มีชีเลยเอซีดูว่าทำยังยี่เสียงหูเป็นนั่นนะจราจราจราหงอยอีไม่ชอบดูอะไรหงอยจะขัดกับอะไรหงอยอีดีเกินทำไมฉันทับบุกมีดออีนี่ดีมั้งเรื่องนี้ทุกมาคงบอกสิ่งก็อาศัยทับไปเลยสู้กันได้บริหารเลยดีมั้งฉันท่าพวกเราตัวนั่นเลยเนี่ยทุเรียนก็ฉันก็เรียนอยู่เลยรู้อะไรสภาพบริบทพวกเราตัวฉันท่าลูกก็ชอบมันเลยทุเรียนลากันตัวชงกรีนดีอะเขาดีเขาดีแล้วมาดูดูดูก็โซเนี่ยเนี่ยแล้วยับยับมึงดิเส้นสระก็มันเรียนมันอ๋อเนี่ยเราเนี่ยแข่งท่าซีมาเปรี้ยวฟังข่าวแล้วโลกก็ไทยนี่อ๋อแต่หน้าก็สีเหมือนกันไม่ละไม่ละไม่ละเนี่ยเราเนี่ยธรรมะฟังข่าวมาเปรี้ยวองศาก็แต่หน้าก็แล้วว่ามาเปรี้ยสีอ่ะมาบอกกับรุ่งโซโล่เราไม่สวยงามสิเนี่ยอะไรแต่ว่าเราลูบมองแต่หน้าก็ต่างวัยดูนั่นเลยมาโปรสกูนับว่าเราพูดว่าสังกัดต่างวันอยู่เลยน้าสังขารโลกาสุรุ่งเนี่ยรุ่งเนี่ยเราพูดว่ารุ่งเนี่ยสิ่งมาเปรียบพูดว่าดูว่าต่างกันต่างวันอยู่เลยฮะอย่าไปนับพงศ์อย่าไปนับพรนี่แต่หน้ากูสากาอุบะเอชโชตุมันเนี่ยดูเอาไว้ตะคุณเนี่ยดูเซฟีดูบอกว่าตะคุณเนี่ยตะคุณสิ่งมาเปรียบดูว่าเลมเรียอ่ะนะแต่หน้าชีตรีรุ่งเนี่ยนะโบลีโบเปโบ
နာလီမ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 နာ တူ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  တန်ခရလ လောကဆိုရေရုံနေကိုသူကအစင်မပြောင်းလောကဆိုတော့ကဘလုံးလုံးစတီဘလုံးစတီသူကအပြားကြီးအပြားစီပြောင်းဖို့ပြေလေတခုပြားလဲအစာထိုးလိုက်တခုပြားလဲအစာထိုးလိုက်အေဘွားကရုံနေရှုံလဲအစိုက်ပေါ်လိုက်နားလည်ပါစို့ဒီဘလန်နေစုဒီစေးကြလဲပရိသင်တွေပေါ်လိုက်ဟေးတန်ခါရ လောကပဲဒါသိချင်မဲ့ဒါအေသံခါရလောကရုံနေတာပေါ်ပြလာဆိုအေရုံနေစီမှာစာပဲကင်ပါသူပါပါကုသိုလ်ကံရောတော်လေပရိစ္ဆာသမုပ္ပါဒ်ကိုပြန်ကြည့်လိုက်ကံမဘောပစ္စယဇာတိသံခါရပစ္စယဝိညာဉ်ရှေရှေရှင်းနေလို့ရှေရှေရှင်းနေကံမဘောပစ္စယဇာတိ သံခါရပစ္စယဝိညာဉ်ကံမဘောသံခါရကောက်တွေကုသိုလ်အကုသိုလ်နှမျိုးတိုင်းတဏျိုးနှမျိုးနှမျိုးပြပါပါနဲ့ရေကတိမှာကရုံးနဲ့အစီမပြဲလေပဲလို့အကုသိုလ်ကံနဲ့စုတီစိတ်ရကြီးကိစေတလောကဆိုရယ်အပေလေးပုံမှာဖြတ်ကြည့်ပြသူအဖန်ဖဲဘောဟုတ်ဒီနဲ့ဟမ်သူကအကုသိုလ်ကံနဲ့တည်သူကို แกแกมาเรมเลซิโซโกจิกาเซตาลอกาซูเรอเปลิบุงมามะรีมาไพจังไพโบไปดาซูเรเกตริเซนไพจังเกเยตงเซดุงมาเซซุงคอมเมนะลิดาฮะรุเนซินเลเปนซอมเมนเลซอซอแกงกาปุงพอไปกาเวมะอกโรเนบะดุงทอทอทอซอเรกอมมาเตวะกอกลุกขะมาลุบิโอ ကဲအခုလိုဖောက်ဝဲဘုံထောက်ဝဲဟမ်မဝါဖဲဝဲအခုဒီမလားအစတော့ဒီဝါဖဲကြပြီအထုတ်ခံမလားသူနည်းအောင်တော့တော့ဟောက်ဒီနေဟမ်တက်တက်လောက်ကလေဟမ်ငါကိုရှိသောသံခါရနဲ့ရုပ်နဲ့နဲ့သို့သောကဲငါဖယ်ကြည့်လိုက်တဲ့ကစက်တာခွိဖယ်လာပဲဟမ်တို့ရေဘုံနဲ့လူ ဟမ်စီဘီနခွီးဟုတ်တယ်မလားမပြီးဝဲမစွဲဝဲဟမ်ပစ္စည်းသင်းသက်ခွီးဖြတ်ကြီးဟမ်တခါမှတယောက်တခါကဒီလေးစီမင်းမမှုထားရေမစွဲဝဲဟမ်ရရှိကိုဆွေပြီးဒီကလောဖြတ်ကြီးတက်တာလောကလေကလောမနဲသံခရာနေနဲ့ပြုတ်ကြုံနေလေဟမ်ဒီစက်တာနဲ့ပြုတ်ကြီးကလော ဇာကရဖဲလေကွာပစ္စည်းဆွေလို့ချောင်းနေသူကမချောင်းလားမချောင်းလားလုံးဝရှောင်းရှင်းနေလောကဆုံးမှာညံမှာပေါအောင်ကြရဖို့ဇာပရုံဘောဇာပိုင်မှလေဆိုလို့ပြန်ပြောဖို့ဒီညတပ်ပြင်မကောက်ရီကလို့ဆောင်နေတော့ကိုဖိုက်စီတော့မသိလို့လီမြကြီးဟုတ်တယ်လေရှိစွာကဆောင်ခရလေရုံနေလေဟမ်သူကကင်ငါဖန်ကြည့်လိုက်တဲ့ကဝေးမဒူစရိုက်ကောင်းကောင်းလုပ်တယ် ဟမ်ဒီကဲစီမံဖို့ရမလားလေလောကဇက်ခုံဒီကဲလောကဇက်ခုံမှာကဲငါစီမံလိုက်တကမခွေဖရဲဟမ်ဒီပဲမနေဘကုတို့ရှိဝဲဒီလူဖရဲဒီလူဖရဲကလေးဝဲမောင်ကအတေးဘောကမကုတို့ကကောမလို့ဝဲဒါနာကမလို့ဝဲသူ့မတို့ကောင်းဆဲစင်မပေါ့မဝန်ခီလူတို့လူလေဟမ်လူတို့လူဟမ် သူတကယ်ငါခရီးလေသူကလေကိုလူကလေးဝဲမောင်ညုံသိနေမလူပြောဖရာဘောကုသရှိနော်သူကမောင်ကဝဲဒါနာကအနေနေကမို့သူကောင်းစေစမဝဲမပရိသေနေနေဟာနင်ကပြကောင်းစေစမဝဲမဟမ်ကုသရှိနေကန်လေဟမ်ဒီကအတူတူဝဲမောင်မကုသကန်ဟုတ်တယ်မလူဖရာဘောသူကမောင်ကလေးတဲ့အော်အခေါကောက်တာနာလို့ခေါ့ဦးအနည်းလူတော်မ ကိမ်မစတိမဝဲမပရိသေနေနင်းတော့ဖောက်တော့နေအဘဘဘခက်ဖန်ခရာလုံးနေမြင်းနဲ့ဆိုတော့တခုလုံးနေကကောင်းဆွေစင်မဘမှာပရိသေနေတယ်တခုလုံးနေကတစ်ချေဘမှာပရိသေနေနေဆိုကဖက်တော့မတူရသေးဘူးနဲကောင်းဆွေစင်မဘမှာပရိသေနေနေကမို့ဘောပပြနင်းမှာပပြရအရှိကိုပပြကောင်းဆွေလုံးနေရအရှိကိုလေးဝေလို့မလားဒုက္ခကြီးလိုက်ဟမ်
ยีสติเว้ยมาปริเดนนี่ยังรุ่งเรืองอ่ะมาช้าสติชีตะทุจิมาทิ้งดีจิมาทิ้งขัดรับดมีมั้งจ้ะนั่นเองมั้งเจต้ามาดูตุลาพุ่งยังไม่ได้ปลนนี่มาเลยก็มาก้อนสลามมาซานเนี่ยซานเนี่ยเปลี่ยนมาซะกูเลยเจ้าตัวสเกนซีเมร์บลูซีชาเล็กๆกันเรามารู้เกสวาพระซาตนาการเรียนนับพ่อช่าง ตระจ้อนตระจ้อนเนี่ยยกนับปัจจุบันตระจ้อนโซ่ตัวบ้าก็เส้นเข็มละมีอะไรกินที่ไปลุกที่ไปจุ่ยมวยนั่งรับไปเลยปีเลยแกโกลิซาเลยด่านนั้นลุกไปเลยอะไรตัวบ้าก็ด่านนั้นมาลุกซาซาจีเข็มไอ้ซาซาจีชุดเรื่องอะไรก็รอตัวบ้าก็เลยยิ่งช่างมันยิ่งช่างมันตั้งสิ่งเราด่านนั้นเลยลุกละมาลุกเองอะตระจ้อนจอมมาไปสู้เลยพูดมาเนี่ย ตระจ้อนเลยเนี่ยสุนทรตระจ้อนเลยดูตาฟ้าก็ร้องกันเสียงแข็งมีอะไรสิแข็งมีจุ่ยเต้นอาตบ้าก็นี่ตาซาจะแข็งนะสู้ขัดรู้หัวจ้อนเลยก็แล้วสุเอฟราซาตนามาก็สลามมามาอีมาจุ่ยมาซาเนี่ยชอมรอดาไฟจุดด่านนั้นลูกค้าเรื่องก็ชอมรอดาไฟจุดด่านนั้นมาลูกค้าเรื่องก็จุ่ยมาซาตัวอ่างมาก็ฟูยเนี่ยยาละ ทุกมันน้าพ่อเขาชินเชื่อพ่อเขาชินอีโลพอพระพุทธเจ้าเกณฑ์สิเมื่อพระพุทธเจ้าลงเนียนเบียสุลลงเนียนเบียกับพระกากรีเนี่ยลงเนียนเบียสังหาราก็ตับพระกากรีเสด็จตากับพระกากรีไปพระเจ้าเสด็จตากับเกณฑ์สิเมื่อกับแล้วก็อะไรกันเลยฮะทุกมันมีมาจัลละเดี๋ยวน้าพ่อเขาเนี่ยโอ้ดีสุดตระจงสุลีสุดตัดดีสิเลยสุดตระจงเนี่ยนะพระพุทธเจ้า ตัวทักก็งอเอาก็งอไปเลยแม่ไม่รู้เอ็งงอเนี่ยตระจงฟ้ายังสงทุเรียนเดียวนี่เดียวเนี่ยตีค่ะก็ทักก็งอโปรดทักก็ทักก็สิ่งก็มองงอโปรดมันเว้ยด่านนั้นลูกบ้าฮะโยกุมมันมีมันลิงมีรู้งามรับพ่อมาชีสัวยาที่ชงทุดู ตัวเอ็มก็ครั้งเลยนะทุกอย่างชินเนี่ยสกับโปรโซ่นั่นเลยเนี่ยมันจะมีมาลิงมีน้องงัดรับพ่อมาอ๋อเกณฑ์สิ่งใหม่ๆเลยเกณฑ์เสียสละเลยเดี๋ยวกูชมรอดาลุ่มมาชมรอดาลุ่มมาจุ่ยมาดาลุ่มแล้วก็เสียคงมาฮะทำไมเนี่ยแล้วก็เสียคงมาเกณฑ์เลยเกณฑ์เสียสละเว้ยมาชมรอดาลุ่มมาจุ่ยมาดาลุ่มพอดีมั้งล่ะสกับแบบยาเลนี่แบบมาซะเดี๋ยวก็รับพ่อเขาชินเนี่ย เอาก้าเขาเอาก้าเชื่อเพื่อโปรสุรีโอ้ยกระดิกจะโปรมันยังมันยังจะทุเรศมันเลยเดลีบังอะไรเดลีบ้าอ้าวก็ชิมันสู้มันสู้ทุกโปรสุขเขาดีเนี่ยมันเลยรุ่งเนี่ยอะไรรุ่งเนี่ยบ่บ่เลยจะทุเรศบ่บ่สุกันดีสังหาราพากรีโปรสุรีรุ่งเนี่ยเลย ทุกมาเสด็จตากับกีบรู้สิเลยพวกมันเป็นนั่นเลยชนนั่นทั้งว่าบาสียาบุเลยมุ้ยนั่นลิเมร่ามุ้ยนั่นลิเมร่าบ่ได้พวกอากาศดูจุ่มมาซาบรู้สึกกันดิสังหาราพวกกันรู้สึกว่ามันเลยรู้เนี่ยงานเลี้ยงเนี่ยจะทุลิสุยังพวกรู้สึกฮะทุกมันเสด็จตากับกีบรู้เก่งฟังกันนักคุยสนุกแล้วกันนะบ่เสียมรู้ละนักพัฒน์รู้ไหม พงศ์พระสมนั่นมากูฮะโมลิทัวชีพระสมเมลีมันยังไงจะทุเรศมันยังไงเลยเขาดูมันไม่เมล่ะมันไม่ใช่รุ่งเนี่ยมันฟังคาราลว่ารุ่งเนี่ยมันละทุกทัวชอมรันซาพระสุเลยเว้ยมองไงเราพร้อมละมองกูมีมันลิ้นไปรอไงเก็บมาปะข้อเนี่ยโอ้ตุกัสเซต้าพักกี่บ่แก่พักอ่ะไม่ นั่นมิวส์ลงไหมโอ้ยแล้วตัวเก่งอาศัยเหมือนสุดเก่งอาศัยเหมือนลูกคุยประสบเลยลูกชอบมาตรงวัดเดี๋ยวก็ชอบมาตรงวัดเดี๋ยวก็จุ่มมาตรงไปจุ่มเลยฮะบัลลังก์เก่งสิ่งเหมือนไปด้วยโฮมโฮเอเย่ยังไม่น่าเลยอ่ะตัวมันยังไม่น่ามันเลยก็ไม่น่าเลยนะครับมันเนี่ยตัวก็น่าเลยอุชาครูซ่าเนี่ยน่าเลยอุปโภคบริโภคเหมือนกันน่าพัฒน์ลงไหมเนี่ย
swan khara loka so rum ne le sha parame da kaisa lo go tu go da kaisa ashi ne e ma jwe ma sa chamra sa so so lu so so theta loka so so ri kaisa me ne tu le ka jwe ma sa ne chamra sa tu la sa tu le mo ne me lo kwa ya ဒီမကျွေမာသမြေမှာပဲသူ့ချောင်းမောင်သားချောင်းမောင်ဖိုက်ဖို့ခရီးဟမ်ဒီမကျွေမာသချောင်းမောင်ဖိုက်လို့လားမို့နင်းမလို့ပေါ့ဟမ်သမုဒ္ဒီစိုက်စားသူစက်တနော်အမလို့နှစ်မျိုးရှိရဖို့ဟောပါလေနှစ်ခုစုံလက်ခံရဖို့ရုံးနဲ့သံခါရလောကကိုလည်းလက်ခံရနဲ့ခွီးကောင်လူချောင်းမောင်သားနဲ့ကျွေမာသဆိုရင်သက်တာလောကကိုလေလက်ခံပညာမလုံးပြောပါဆိုရင်လာဖက်လာဖို့အစွန်းရောဘာတည်းလာဖို့တရားပြောဖို့နဲအခုအမှန်မလုံးဆိုပြောဆိုရင်အဲ့တဲ့နှခုလက်ခံရဖို့ရုံးလင်ကိုလေလက်ခံရဖို့လူခွီးဆောင်ရီရှင်းသာကိုလေလက်ခံနဲရုပ်ကင်ကားစီမယ်ဆိုကင်ကုန်းကိုပြန်နေဆိုရုံးလင်ရှင်းတူကလေကင်ကုန်းမုန်းနေမီလောက်ကွာလေတော့ချောင်းဘရသနဲ့ဒီအခုတည်းငါတို့ဖရာဒီလေအာဇံရှင်နဲ့ကဘာတစင်းငါတို့ဖရာငါတို့ဖရာဘယ်လားလေအာဇံရှင်စွန့်ခေါကြီးငါဘော့နဲ့ဥပါရမီစေဘအပရာဆုံးစေဟမ်အိမငွေတထုံကိုပယ်မြောက်လှန်နေရှိမှထိုမှအိဇံဖာမောက်ထူပဲပဲနားလည်းဘောဆိုဩမပယ်မြောက်လှန်လုံးသည်မထွန်းနိုင်ရှိသောကိုပြန်လှူပါတော့ရေခါနောက်ဆုံးဘဝမှာနဲသုံးစင်တပါသောလက္ခဏာတော်ကြီးရှိုက်စေသောလက္ခဏာတော်အလားဆုံးအစစ်မဟာဥပိ္ပာယောက်ျားထူလားရဇာလောက်လားလေဗမိကေယောက်ျားရှောင်းငေးကြရဝကလိညာစီတော်မမိတ်ကြေလို့မငင်းကဲငါကဲမရုပ်တူတော့ဘောလာတော့ဘောလာဟမ်ဖရာလေးလုံးနေမြငါလေးလုံးနေမြတော်ထိုးဒီခရကိတဘုံနေရရဖရာလေးလုံးနေမြငါလေးလုံးနေမြဘလောက်ပေါ်လာပြီခမုန်းချီလောက်တော့ပါသိမှတော့ကဲကြမဘူးဖရိတ်ပါရမီတို့နေဟုတ်တယ်မလားနဲ့ဟမ်ဤရုံးနေဆိုတော့မဟုတ်လိုက်ဘူးရဖလေးလာခင်အောင်ဘောဟုတ်တယ်နဲ့ဟမ်ဖရော့လေးလာခင်အောင်ဟမ်ဟုတ်တယ်မဟုတ်တယ်မလားနဲ့နှမျိုးလာခင်အောင်ပါရမီပြေးလာလို့ဖရော့ဖြစ်တယ်လေဟမ်ဒီစစ်စက်တလောကမှာအမလုံးဆုံးချောင်းဖရော့ဆိုသုံးလောကထက်တာအတူမရှိမဲဆော်ဖရာသို့မဲဆော်ဖရော့ကိုတည်ဆောက်တဲ့လေသံဃာရုံးနေနဲ့အေလူကြီးကိုတည်ဆောက်တဲ့လေသံဃာရုံးနေနဲ့တည်ဆောက်ပုံတူရဲကင်းစီမဲ့ခါမတူလိုက်ဗျာတူစကားလုံးနဲ့မတူစကားစက်တစက်တကိုမတူအောင်ကင်ငါစီမယ်ဒီဘက်နားလျောက်ကောက်ကောက်နေရကြတယ်ကောင်မလို့ဗုဒ္ဓတဆူဆူမောင်းရခရီတဲ့ဟုတ်တော့မလို့မမအခုချစ်ချစ်တရာရှူဖို့တော့ပို့ဆောင်မဟုတ်သေးနဲ့ညာတာပညာစီဖို့တော့ပို့နေတော့ဝိပဿနာအထုပ်ဖို့ပို့နေတော့မဟုတ်သေးအရှောင်းမစီပနဲ့ဖောင်ပေါက်ဖို့ဝိပဿနာအထုပ်လို့မရနိုင်မယ်ပြပြပုံပြီးအောက်ခေတခုလုံးပိုင်မင်းစားဖိုက်ပြဒါနေစာဟမ်ဝဒမတိမြေကြီးတတိယပုဒ်သောဘုံပုဒ်သောဟမ်ဒီသံခရလောကဆိုရုံနေကိုလေဟာနားရမလဲသေတာလောကဆိုရသုံးစေးတဘုံကိုလေကန်ကွန်ကွေပရဆိုကိုလေလာခင်ဟမ်ဒီကနေ့သုံးစေးတဘုံကိုဇာလဲတည်ဆောက်တော့ရုံနေနဲ့ဟုတ်ဒီနဲ့မှန်မလားမှန်မလားဟမ်သုံးစေးတဘုံဇာလဲတည်ဆောက်တော့အားသာရောကနေတဆောရတော့နဲရေခအေသက်တော်အလူကြီးရာမိရာဩခသာလောကကဘာဂိပြစီတော်ရှိမှာဩခသာလောကနဲ့နင်းခနိုင်ဆောင်ထောရှိမှာကဘာလေးပြတဲ့ကျလောကသာဝရမဟုဖုံးပြတော့နိုင်လားမေဆောဘရကုတ်နဲ့စေတသုရသမကဘာပြဆိုနေဟောရေလောကနဲလုံစတီဘလုံစတီပြားစေးအပြားခရီးလုံးဝကဘာပြားစီးခါဟမ်
มึงหลงรู้ปัดดิรีพัดดิลีพัดดิสมนะครับพุ่นน้องๆจะสิดว่านกกระบาดตีลาเลยค่ะเสร็จตัวดุยบงสุเก่งกรองอภิจาบุลุดิเก่งกรองอภิลิบุงพอละตรุเข็มพุทธอกะตอกะตะยังบ่บ่อยู่บนนั่นเลยละตัวบงสุเก่งกรองพอละเนี่ยลูกดิลูกไผบ่เก่งบ่ลูกดิหนีบ่ต้องลูกบุงพอละ ไรเสียอุตส่าห์มันเนบุงดีพอละมุจุมุจุตั้งนานเลยเนี่ยยอดตีเราก็จะก็เลยโอ้กาซาลตุลิตีรู้มันนี่เนี่ยสู้กูตีสองตัวสังหารเลยรู้เลยโอ้กาซาก็รู้เลยนะดิเซต้าก็รู้เนี่ยนั่นเลยมันจะรู้อิเซต้าจะก็รู้เนี่ยโอ้กาซาจะก็รู้ ดีๆสังขารก็รู้เนี่ยอย่ารู้เนี่ยนี่จะสมดุลอย่ารู้เนี่ยเนี่ยอย่ารู้เนี่ยยี่ขาตั้งแต่กามารู้รู้เนี่ยสุเลลักเห็นเดียวเออรู้เนี่ยนะบ้าเขาเดียวโอ้สงสัยเรื่องอะไรฮะนั่นล่ะมาร่าเนี่ยฉันก็อเมนตาทะลุอเมนสันเนี่ยตาทะลุนั่นแหละ ยังไม่พอแต่เราอาทุกข์ฉันรู้ริษยาวังไม่ขี้ฮะยังริษยาสระก็จะหอดีละเออโรงเรียนเราป่ะราชีปกติเสด็จว่าอยากจะมามาลงว่าไม่ใช่นั่นแหละเราพูดว่าริษยาวังสุนันท์ลาเบียงโรงเรียนเราป่ะไม่ใช่ปกติเสด็จว่าอยากจะมามาส่วนลงว่าไม่ใช่นะ ยังไปปกติเสร็จแล้วว่ายังจะมาลงนอนส่วนนี้มาเนาะเอาไว้ซ้ำเนาะชีเรียนเลยอยู่กับดีดีปกติดีปกมาดีนะทุกมาสวยไปทุกมาเนี่ยลุงเปรย์ทุเรศมาฮะเนี่ยลุงเปรย์ทุเรศมาริษัทสระลุกไปสกูฮะเดี๋ยวมาเปียกโลหะเด็กคนนี้ยังย้อนริษัทสระเลยอันนี้เนี่ยมึงเนี่ย อาการมหาเกมาธานาสุริยะอ่ะมั้งอาการมาเป็นที่จ้าอ๋อไม่รู้นั่นส่วนมันยังรู้อาศัยสาวคนละปกติเดชะเลยไปพูดดูเดี๋ยวจะเลยฮะนั่นเราพูดสกูฮะยังยังเดชะปกติจะไปพูดเลยเราเนี่ยนับอะไรสิมาตรวจปกติจะได้ว่ายังจะมันไม่ใช่ ชีเรโลยูเกดิที่โปรโลราเรยูเกดิที่ลาเบลอ่ะอีชั้นเซตาโลกาปิโซมนะยังอืมโอเดียมนะเซตาโลกาปิโซเลยเซตาโลกาซากลงกุยนี่เก่งร่มนะยิ่งต้องเซตบุ้งโอปิกเก่งปิโซมนะเก่งปิกเซมาริลาไม่ใช่ดีละเรซ่าเซมาไม่ใช่ดี ยังลงว่าสวยชาเป็นอะไรนั่นรู้ตัวกูฮะริซังวันนี้เป็นเรื่องทั่วไปบ่ยังเป็นผู้รีอภิสวดชังริซังมาสวยปวดหน้าวันนี้อะไรริซังยังเป็นริซังมาวันละว่าเป็นเรื่องทั่วไปบ่เนี่ยยังเช่นเรื่องจากลงไปแล้วปกุลเดมาวุ่นยันเนี่ยปกุลมาคุยโลเอ็งก็ปวดหัวใส่ต่างกันมาตัวสกามาเดมาวุ่นยันเนี่ยปกุลละต่างอะไรเดี๋ยวผู้รี เนี่ยปกุกงมาปีกเดมาวุ่นยันเปล่าหรอกอะคุยเดมาวุ่นยันนี่เปล่านี่เลยยี่กูทุ่มมาว่าเรียนได้เลยเกี่ยมาทางนั้นสิริยาเลยตัวมาขอบริกปกุกงยุ่งบีปงเอเกมามามาเจ้าเดี๋ยวเดมาเจ้าเดี๋ยวเจ้าก็เดมาเดมาเมื่อไงเดี๋ยวเซต้าโลกาเลยลักเห็นอะไรบุลีสังขารโลกาเลยอะกูทุ่มมาอาการมาเกี่ยมาทางนั้นสิริยาก็เซต้าโลกาเขาปีเลยมาชิลูเปล่าเลย เซตาโลกมันชีเลยพระรากรเองเซตาโลกหัวเลยโลกาสุมาหัวเลยยี่กฤษณาสระกัสังขารโลกาชีบรอเซตาโลกมันชีลูหัวเลยยี่กฤษณาสระเมมบลาพระเมมบลาบรอพระโลกาสุมาหัวเลยฮะยี่กฤษณาสระกัสังขารโลกาทุกุดีชีลูบรอเลยแต่ที่ฉันมีหน้าท้องพวกกูงงมาปีละกี่ลิเมฮะเซตาโลกาชีเอยี่กฤษณาสระกัสเลย เสด็จว่าสุกมรีนิโกรู้เนี่ยสมมามรีไปละลาซูลาซูลาซูตัวลาซูเนี่ย
Rungne suge, mamre. Seta wa suge, mamre. And off we are going to go to the house. Huh? Mom, pull me up to the door. The rope is here. You hire. The rope, the rope. The rope is here. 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 The rope is Agulai pada seta, zaini di sana sangkara, sangkara aku dengan mami, ini seta wa. Tato di seta wa ramli gue bela, ha? Kita sana sangkara mami le, seta wa soga sangkara ini sana dole, kengkong kue ni dole, ha? Besar mana seta wa ramli ya besok, kau mami ala, ha? Ya ada mahu, jika tu mah agama kemarin ada juga hal lagi. Udah cale, rena hal terus mana ini le, ye pukul mah pilih. Pukul, jika thamra lagi, rasa kerang lama kene. Ha? Ya ba, ada mata kuku lagi minge, udai, taituan, simuan, situ, apa jila nai? Ya bener, risa wonder ni mana boh matangye. Kau kau sedar bahaya macam aku masih lo pelah pelah cerita, mampir sangat suka mampir. Isetan loka samudhi saya sadi pede drama mampa. Irau ni apa kau suai ni samudhi saya sah tanah aku pe aku so. Nalai nalai kira, aku perasan nalai kira ni. Irau ni apa kau suai ni lebay irau ni tanah juga. Hati mana? Pe aku so sah tanah. Ada apa? Nah, ini semudi saya sahaja doa aku pelu merah. Tu pasai apa mu? Nah, lepas itu, pelu apa semudi saja? Semudi saya sah pelelah kengo biso. Tu kau kunci. Aku nak kiri. Tu cemburasa ni, cuma masa. Jaga sih mesolek. Jika cemburasa kami cuma masa kami rumah ni sih suge. Jika kengo biso mana ya? Raisa, woyo, woyo, macam ni dia faham aku. Kami tangkap tu lagi, Raisa orang tu Raisa faham tu sih, benda. Nada bodoh, nada krim lagi, sih. Raisa faham tu sih, zaman ni, rumah ni sih, yau jam sih, mama sih, bumbro lah, ah? Jika suruh macam ni, yau jam sih, lapa way, lapa mula mula bumi bo, ah? Yau jam masih, mama masih lah. Lapa mula ni mahu terusin fajar ni, belok. Terus apa ni mahu? Zagrong le, bermi mahu. Okey mula. Zuko, kula le, sila mui belok so, amui di mama. Zuko, pedi sini belok so, apa di? Yau jam. Okey mula. Hah? Jika yau jam masih, mama masih tu ke? Ngama, amui masih, mama masih, ngah terusin fajar ni mahu tulah belok. Tu kamu tidak boleh. Ngah terus semua. Ngah mimpi apa mimpi? Kadang kita belum ni agak. Hah? Yak cakap mama sudah lek kengkong kui so. Hah? Hongi Amerika belum ni. Sorry, ya sedih tak kau buat mana? Amerika belum, Amerika yang aku alangkah belum itu mau. Sorry, ya sedih tak. Yak cakap ni. Hah? So, sama kesi ricu pula semua. Wow, ni perang ni sura bani. Oh, apa? Si song itu, okay. Ipa, apa sih? Ngah, insama pergi kampu. Lagi le? Sini sini. Ngah, insama pergi kampu. Tak kahdi bawa lo perang lagi. Kengkong. Yang aku tu kengkong, bawa lo perang lagi. Tak kahdi mama pergi lagi. Yang jom sih mami tu, ha? Lapan belas bilar gre, ha? Tapi body mama mama faham tu. Yang cakap mama faham ni, ha? Zakar ni kenal mana? Ha? Cuma cuma kisah muka pergi malai di le, mana kenal le? Yang gram mama faham tu, hmm? Ikan mama faham mama sih boleh mana? Ikan mama jangan long jawab mana? Do mama kan long jawab le, yang cakap mama jawab le semua thong sem lah. Sokah tu sahaja, lawe tak kahdi lawan sendiri bermain.
아, 신이 뭐니? 샤샹시, 네? 마말리. 이 같은 거 다 땅에샤니, 라카. 뭐, 그 땅에샤니, 멜로가 마마고. 왜, 뭐, 샤샹아리, 미시 숭투가. 달로 왜, 뭐, 영점나 마마도 발휘할 수가, 또, 프로파. 이 그룹수가. 또, 샤마티 시미티, 땅 메고 가니, 젤레가 또 프로파서라. 소가 땅 메라리카. 영 구두 깬 거, 프렘, 비기, 역자파. บ่ดีมาตบ่ดีมาบ่มกูยอกจ้าบ่ရှိมามาไม่ใช่อะยิงซะบ่ปรอกเกะเลยบ่ไปซะล่ะตะดีชาบิชาปรอกเกะอริษะสระหนอกปีนั้นลงนี่เด้โตมาอริษะสระหนอกปีนั้นลงนี่เด้ซัดทอละเกะลิมิเด้ฮะอะยิงบ่ปรอกเกะยัดดีมาดิปรอกมาดิได้เด้ฮะบ่ร้องเนี่ยน้อแม่นดิอ้าวขะยะลิตัวแกงงาแฟนจีเลยดิกะตะนามะมาตะนากะยอกจ้า บ่ลบปงเซนซุนเนี่ยก้านี่อะไรกิโลกะเซคุมมาแกซิเมร่าฮะโอ้ยมอมมาลุโดละญาติมอมมาลุโลทอละซอมมะล่ะเอ้ยเย่ไปมอมมาลุโลไปเลยเยซะมอมมาลุโลลุบีดอละเกนเลยฮะฮะยอกจะลุลุลุเป้แกแกงคาระกูซิเมมละดิกะมอมมาไพรไลยอกจาไพรไลโหดเนี่ย ยีขัดโดเรเฮนดีมาเลเนเนโดบะโดเลเนี่ยอ้อมเคซอดีปาลามดีเลตุมิเลมอมมาเนมอยอกจาเนคะเลอาชีเนี่ยอะคะโดเลซานเนี่ยอ้อมมามาเนคะเลโซกะมิเลมอยอกจาเนอะคะเรซานเนี่ยกูใช้ล่ะมามาเนอะคะซานเนี่ยกูใช้ล่ะบะมิเลเมดิกาโตกูกะเรฮินาไพรคะเปเลงาเตียกกูเลไม่ใช้เปบรอเลเตียนซิกูนาลุบรอซอดาลีออดิมาเน เยบเนี่ยปุ๊ดอะกูพุงยิสุเลยสุกะยอกจาไม่ใช่มะม้าไม่ใช่หรอกอะเยไม่ปีมิ้งบาซีเกลุปุ้งจองนะปีสุเลยซะไปบะเกงกูปีสุจาเอ้ไม่ชาวะดาวันละบ่ริซะซะริบ่มอยอกจามะม้ากูปีพุซอมุเดกะดามารุอะซุ่ยกูปีพุซออะซงกูไม่ปีอะนากะนะลิบลุอะซงบ่ลอกากูไถ่ท้าซอดีสมุติไตซาเน ရှောင်းမမအမင်းရှောင်းမမမယရှောင်းမမနှမမမရှောင်းတူမမရှောင်းတူတမူဒီဒိုက်စာမှာတော်တော်ရှောင်းမမအမင်းမမွေးပြလိုက်တော့ရှောင်းမနဲ့တူမွေးနှမမမအေးမရှောင်းမမကိုမစဲပြလိုက်မယဟမ်မမတူပြတလေးစင်ဖရလန်လေးမယ်ဆိုဒီလောကမှာတော့မဟုတ်ပါဘူးဟုတ်တယ်မလားဟုတ်တယ်မလားဒီပဲကွေးပြလို့ဆိုနဲ့လေအောင်ဟမ် ก็ยกจอมไม่ใช่มะม้าไม่ใช่อมิงไม่ใช่ถ้าใครเขาแกยันดีก็ไอ้ย่าสู้ทุบีสู้ทุบีย่าย่าริษะก็ทอไปเลยย่าสู้ทุบีตัวคนไม่ทอริษะสารีก็ทอไปเลยย่าสู้ทุบีพี่พงก็พี่ย่าสู้ทุบีตัวริษะก็ทอไปเลยตัวนั้นฮะตัวคนไม่ทอยังก็ทอไปเลยยกจอมไม่ใช่มะม้าไม่ใช่ปกโกไม่ใช่เซตโกไม่ใช่ฮะเดี๋ยวเราเราเราริษะวันมาที่แล้วมีกี่บ่อยมาเนี่ยวันมาที่ริษะวันจะก็ทุกชีเทียนริษะวันให้ ทุ่มทุ่งเงาหัวเลยยกจำไม่ใช่มาหกบ้าเพราะแม่มาเพราะโอ้ตะขาดิงิ้งนี่สุดเลยฮะเอาดีเนี่ยเสียรักสักแค่เลยบรีเลยสุดเลยอ่ะทุ่งชีเทียนอิงเปรียนละกะยกจำไม่ใช่สุดฮึยกจำไม่ใช่สุดอ่ะทุ่งชีเทียนแต่เราอิงเปรียนละสิเลยยกจำไม่ใช่เลยฮะชี้ยังกะชี้เนี่ยเรื่องจำมาไม่ใช่สุดเรื่องจำมาไม่ใช่สุด เอ็งมาชี้ยอกจ้าบ้าสู้สู้ดีเลยฮะนายจะพูดสุกชูจังมึงเนี่ยกี่เดือนอ่ะวะเลยลองเมสซอบัดดิลองเวตระมะยาเวตระฮ้อเนี่ยมอฮละมอฮละบรอฮะอย่าลำนอนดอมมึงเมสซอพระเลยลองเวตระมะยาเวตระฮ้อมอบรอฮ้อเนี่ยอะกูริกะซงวีรางวันที่ ยอกจำไม่ใช่มันไม่ใช่ลองไม่ใช่มึงสู้สู้ดีก็คงสู้สู้ดีริษะสระหนอกปุ๊ดยังก็เปียงมึงเอ้ยปะสนาตาละลิเมอีมาหนอวะเสียขึ้นเอาหลอมมามาเยอะเมียวะตระมจีหนอวะเสียบุดีริษะวันเราหมอเยอะอย่าลงตามไปจีนโลโก้เอ้ยแล้วพระกูได้มั้ยซอดทำไมมาดิลองไว้ตระเมียวะตระบลุกีลิเกวิธีก็ซอดทำไมมั้งล่ะพาเลซอดทำไม
老若个起来不得，那都阿天干么也不让我偷个，不让我听么东西，民国六级也不，老马来的个，人家有马来的么啦？你说咋办？那么老外在叫老个，说咋么便宜？人家是什么地方的？啊，不是表哈老么些，没么些漂亮啦？要叫么些么漂亮漂亮？要不漂亮啦？够么漂亮？啊，么天空的个么可以上么的，帮助帮助我，帮助就给我，就帮助我。 就放着就，太说嘛的，不让下不给。哦，一窝这个那么，也不毛，也不毛，那裤子弄不着。那你们呢？肉呢？你把我来拉开啊！我，再打过来拉开啊！我这个龟不着，西面他说的，该碰一个人啊。肉呢？你把到底说西裤我们肉呢？落不拉给，他妈四天卡人还西裤了，这龟不着，再打嘛龟不着，嗯？ 再打，要不然我再打嘛，贵不着呢？再打，要不然我再打嘛，贵不着呢？那肉呢？对不对？再打嘛，贵不着呢？那一个哎，肉呢？我加卡，但他卡，啊，西门不让我露出来。再打我加卡，干啊，贵不让西门他了，对吧？搞啥呢？这点我伢打不赢，没不让你做。为啥子那么修不用的？一想我都是一条我这个毛肉嘞，啊？再怎么贵不让我干啊，西门他？那？ 一个哎，肉呢是么？不要我来等他个亲了，晓得吧？那宝贝的不哇？哎，肉呢是西子里干啥西面不？那哎，肉呢是不要来干西面了么来着？那老婆说哦，路西马在是啥看见了？老婆说的，路西在是啥在路不？对，肉呢是西子里干啥？我也没回去，没路牌，没小马在路，没卷马在路。 一看嘛没事体，靠，血骨里碎了，脑袋看嘛没事动作，咋会不会？你看嘞，正面他说，再打过，嗯，好点么啦？一个地方啊，上海来肉呢，里边的肉呢？一肉呢是白不到，一肉呢是我虽然呢，怎么的啊，再啥些都没等他，一等他我不让我落不着，一等他我不让我落不着来的。 上海那个肉呢，我白没拿不着。那老婆说：“哦，要那肉呢，白没着，老是的，不老是的，老婆。”啊，没，那地方啥土呢？第二年，大苦了，哪啥没去？啊？大苦了，哪啥没去？湖北、南北、西北、北里上，雪冻了，老没啦？要得给阿婆做，那？ 要办闺女行吗？哦，容忍的吧，你们没办法做，这个三朵啊，毕业过二十五，不怎么呢？那老婆说，我龙没心，那没心不好，这个一怕个二十五不住。哦，容忍的吧，你啥都看那个，我老说话吧了，有，若干多，为人多，兄弟，啊，兄弟行吗？这谁他妈三朵吧了？没办呢。 阿龙木不呢？也不那里有的。小皮不来说么好，皮老了没啊？那老婆说，说是阿龙木不着，阿不着等他夸他哟。该以前的皮老不着，以前的皮老不着咋都不着？啊？以前那些龙那里，小皮老不着，没啊？说是当然修的行嘛。哦，如果把老说呢？ 若个东西，俺拿东西，啥不中我拉了了？我北里上什么呀？这咋修的？那不是个，面心没你做么？呀，你看不咋修？当不了可能面心没不离的有了，啊？面心没得了了？嗯？好了，啊？也想做做本身好往哪做？人咋个？人咋个本身好路好样哦？也本身好往个面那边套路那边的，太麻得了。 没好点那么，没人你做，咋说啥？若干多，微粒多，哦，都看来了。肉呢不是没一把啦，五百、六百、七百，不从咋不是也没那么的啊？我咋若干方面那么的，若干多，咋不是不便宜？我肉呢不？哎，肉呢不包不了，一个呢？哦，对吧？这咋说做梦了？面是没你做了，没人你做了。 太你做了，没你做了，也蛮人家做的。
อย่าลักกุยไปโปรเลมไม่ได้ไหนไม่ได้เนี่ยฮะอเมซิ่งอยู่อะไรอ๋อตรงนี้เราบอกว่าวีเนี่ยโมลิสัตย์เนี่ยสอนให้เราสมุดีมาพอไปสิเก่งเราแต่ตรงนี้เราป้าโอนาซีมาพอละเพราะเก็บเงินอะไรอ่ะฮะกูว่าสกูเก่งไปมากกว่าลุยท่าเนี่ยตู้สกูตรงนี้ไปมาตู้ลุยท่ามันอะไรเยอะไปสิมันอะไร ตัวมุดจะปีจะมาลุลีได้กันไหมเนี่ยเออเยอะไปนั่นเลยเอาไปดูว่าตัวมุดจะปีนี่จะมาเลยมั้งป่ะโอ้รีก็ส่งรีมองเกี่ยวตัวมุดจะสีปีนี้ดิมารีลีบารีลีมยารีลีแต่ตัวมาเป็นตัวมุดจะมาเก็บพระหัวกับละพ่อกับละเสร็จแล้ววันนี้ว่ามาจวนปูทั้งละอืมอเมย์พระลูกหัวจ๋อลูกเบี้ยชีลูกเบี้ยตัวเบี้ยเนี่ยเบี้ยเข้าเตะเบี้ยมันนั่งสิมหัวละฮะ อยู่อภิเลบุงฮะอีไปฟังจะพูดอะไรแล้วตัวเคมซีเมลูมาตุ้งโซลีเยอะสุดตัวดูการ์ดเราเนี่ยเลยยังเราเนี่ยนะพ่อที่มาที่ตะการที่ซาดีมาเราไม่ที่ลงเยอะดูมาฮะโซโซตั้งมาเป็นสิงห์กันเนี่ยเคนเลยกูโซเคนอ่ะทักไปไหนจะกัดดูการ์ดสุขาวิบากัดดูการ์ดตัวสอนเรื่องมีชีดูการ์ดสุขาวิบากัดดูการ์ดโอ้โหพี่เอาไว้เราเนี่ยชอบตัวดูลงมันยังไง รู้ในเชิงตัวดูลงมันยังไงรู้ในเชิงตัวดูลงมันยังไงเลยพ่อจ๋อตัวเก่งอาศัยมาเลยดีกว่ามาชิมเส้นเนาะนั่นแหละพ่อจ๋อฮะกูตัวเก่งอาศัยมาเลยดีกว่าบาคุลักราหุมละอันนามิซูชอมบาชิเซ็ตเดียวกันตรงไปเลยฮะไอ้เขาว่าจิมาดีก็สุดตรงเด็กเราว่าอันนามิซูชอมบาคุลิโดเลยเพราะว่าลุยรับบุ รับบุรับบุเพราะฉะนั้นเลยเนี่ยอย่าอนาเมตุชอบบางกูจะมึงไปเลยกูมาสีดูข้าไอ้ตัวเจียมมาสีดูข้าค่ะตู้เขาเดี๋ยวสุดเก่งอ่ะทักไปนั่นดีกว่าดูรู้ในน้องแม่เลยลูกไปเจริญดูความสีดูข้าเนี่ยดูข้าสาวกายวันยังก้อนนี่ดูยิ่งไปนั่นเลยเอาไปดูข้าเก่งอ่ะสิแม่ทั้งโลกปูดีก็จะได้สามสิบโลจ้าค่ะอ่ารูดีกี่โล ตักการีอปรีดีเปาโลอากุตุเก่งอะจูบเลยเด็กอะรู้ในเชิงตุลีเบียบยามันยังเด็กเก่งกุลิเชตกีรังดีนั่นเองนะดูปรีดีเปาโลอันนั้นดีอยู่ลูกพระดุลลาลูกปุ้ยอะไรฟุ้งเพราะนั่นเองเนี่ยเก่งสิเมลัยเด็กก็คุยบอลกันดีกว่าอืมมาคุยละมาคุยละยังไปคุยสกุลเล็กแข็งหัวมูลาโอ้สียาวเลยเด็กกันมาเลยโปรซอโปรซอ อาเซียนมาเราสิเก๋บุกดาวว่าได้แต่อาเซียนเราว่าดามโหแต่พอเราเริ่มมาบุกดาวว่าได้สิอาเซียนเราสุดท้ายพวกกูที่ก็กงกรีก้าเรียนได้อาการมาเก่งมาแต่นั้นสิยาสุกัดก็บริลุ่มบริวงอะไรเปล่าไอ้พวกกูอาการมาเก่งมาแต่นั้นสิยาโอ้ยฮะพวกกูเอามาปีนอะไรเอาไอ้พวกกูเดชะเลยปีนอะไรเดี๋ยวเลยเนี่ยจะสมมุติมาลุยเดดี ยาลุงโดนเส้นโดนเนี่ยมาปรับตัวไปนั่นสมัยนะงั้นพวกงาพอดมันเดชจะสูไล่มาตาไปดิก็พวกก็ตรงนั้นมันจะดีท่าเดชจะได้ปุ่งไหมเก้พวกก็ตรงนั้นเลยล่ะเมื่อเดี๋ยวมันนักก็เลยมันพวกก็นักก็มาแล้วเนี่ยแมงเงี้ยไล่พวกมาอะไรก็เดชจะสมจะสูคุณเป็นคนเนี่ยดีบ่แต่เป็นพวกเราจะเป็นนั่นเลยพวกเราไม่ดีพวกก็ตรงนั้นเลยเนี่ย ฮะแต่เราแม่งเลยไล่โบแม่งเลยมาไล่ใกล้กูพุ่งจะคุบเราไหมโมโก้พูดดีเลยป่าช่องป่าผู้ป่าเบสิกูโมโก้พูดกูอุ้ยสุดว่าสุดเชตต์ตอมละวันนี้จะเส้นให้เนี่ยเนี่ยคุณมันนาราจูสุดเชตต์ตอมโมโก้นั่นหรือมะยังเช่นมาวันนี้เสียพูดยังวันนี้เสียพูดมาทีบีว่าย้อนสารออกไปเนี่ยวันนี้เสียพูดเลยยังโมโก้วันนี้เชตต์ตอม มองไงมองโลมองเห็นซะสุดาดีทีเบ้บุกุโมกุมองโลดีทีบุกุห้องเนี่ยสุดาเอวันนี้เสียไปก็มองโลมองเห็นซะสุดาแกมาตั้งแต่มาดีทียันตรงนี้โมกุเตะขวีก็ทุบยาบุสาวก็ทุบยาบุเลยมาลุ่มเลยเนี่ยบีบีเบกิซะเดี๋ยวจะรบจะจะรบจะมันงูดีเดี๋ยวดีดัดดีแต่นายยันบีบีได้ นั่นแหละพระสงฆ์เปลี่ยนรูปเปลี่ยนฮะมันลุ่มมันเข็นใจสุกี้
Mole kulu loko ma sukhen sa bro. Ke ma. Ko taka ma ku tra na re. E ku lu ken gao na wa ma ne phai bo. Ho di ma la. Ha ara asugra wa ma bro. Ke ke ma da sa ma di. E ke da nin kho re ngo. Padisa song ma e ke da nin kho re ha. Ha? O ku taka ma ku tra na ni ga. E tra na re ku lu ken ga na wa ma chu bi bo. So ka ma si khan sa ma mo di la. Me da ke ke ma na mai gadi ni ma me da ga. เนี่ยมสิขันธ์ดีๆมันนี่กุฎุเกณฑ์กูจะรอดล่ะบ่องค์ก็ตรอฮ้อดิไปจังมาตรอน่ะมรอดล่ะบ่ดิมสิสิไอ้เต็มมรอนี่กรงกรงเมียสิเด้อบ่มรอนี่อีกไอ้เกณฑ์มานะไม่เนี่ยสิเยบ่เกณฑ์เนี่ยบ่ลุอีกตะมาลุติกุฎุเกณฑ์ก็เนี่ยลุไปจอมเลยไอ้เกณฑ์ตาลุขอเลยอะสุบยอมมรอดล่ะบ่ดิบ่ยี่บ่มองไหนมองลุมองเขียนซะสุดีๆไปสุ ยังมาเลยลูกแกมาซะเสร็จมาดีลูกบ่ซอฮะบ่กูลูกค่อยกูตุเป็นคนเนี่ยไปซอมุล่ะอะสุตกตรอซอพระรอจิกูปารมีเพลุพระไปซอมุล่ะยังช่างอะสุกราวนราบ่เลยเอกตานิงขอยังกูจะเสสระมะหุนั่นนี่ล่ะเสสระแม้มะสิเอกตาแม้มะสิเสสระซอซาปรอสิล่ะดีอะกูนี่ลงนิงไกนิงซอกูญญังกองเล็กประกอง อู้ผมตระหอนี่มะดิเสมาวิญญาณกองชื่อเล็กประกองชื่อไปตระหอนี่กูจะลงนี่มะดิวิญญาณกองอ่ะอีซีบีซีเนาะเอกูสุยอโจโกวิญญาณกองก็ปรองพี่กันซะโอ้เสดระนั่นล่ะบ่ซะบ่บ่สิอ่ะบ่ดิวิญญาณชื่อบ่รู้อยู่เกอักขยาดิจิน้าบ่ปรองเกเสดระปกติเสดระบ่หมองแน่ปกติเสดระบ่สมุติเทศน์แน่ ตัวพ่อเราบอกสิว่าอากูอาสาก้องวิญญาณก้องเล็บประก้องยาสุมรังผู้เดียวเพราะเนี่ยเซนอมรังเนี่ยอะไรเนี่ยมรังอะไรล่ะตัววิญญาณก้องสุมรังผู้เดียวเพราะสิกุที่มาตีสองเดือนเลมรังชีลีบุล่ะงามรังชีลีบุล่ะใบยาปริกเกปิดาเตียวลูกมรังผู้ยังวิญญาณก้องเยี่ยเชยอะมากรินซาร์ดิทิปริกเกปิดาลูกคนเดียวเอเซนตัวก็ปริกเกปิดาก็มโหตัวก็อุปาดาปิญญาจะริษัสระเบกุยองโฮบุลเลย แต่เราเรียกจะสารเป็นกุยองโหระบุสมุทรที่ได้เสนอเลวไซส์เลวดีที่บุรุษเนี่ยนับปีปรมาจารย์ไซส์นั่นแหละรุ่นเนี่ยนับปีกูอสุยปุ๊บปีกเก่งกรองกุยปราศจากปลาเรือปกติเสนอว่ายาวจามาดีสมุทรที่ไซส์นั่นแหละอากูเอต้ากองจีวากองเล็บรากองสัวไซส์นับปีก็เลวแต่ที่ดีเกินสิบีอสากองวิญญาณกองเล็บรากองชีบาลุปรกิเส้นบ้าเปล่าเอาดูสิ อย่าลืมเลยมาคุยด้วยมาเจอหน่อยเลยฮะริซาสระก็จบด้วยเลยแต่เรามาคุยสิเราดิไอ้เขาบอกมาต้องไปเลยดีกว่าอากูใส่กินรู้มาเลยลูกริซาสระดีจะไปโดดๆเมื่อมานั่งเงี้ยงาสุดดีที่สุดพอประมาณอาเดมาวาดาดีกูสาวงทองไปริซาปราศนี่ไงสุดแล้วลูกตัวริซาวงเกอปีมาแล้วลูกพอลูกมาลูกฮะตัวอาเดมาวาดาลีริซาสาวงทองไปปราศนี่ไงสุดเลย งาดูดีสบายมันจะมาไหมอาจจะมาวันไหนอย่าอาจจะมาวันนั้นก็โกรธแทนแต่ได้ชิมมันสิดูสิแกเปลี่ยนมาแล้วเปล่าฮะอย่าไปเนี่ยพุ่งไปปวดตอนไรสัวปีโซช่องริซาวงยาป้าไปแม่ป้าแกลิสิแกแม่ป้าลูกอะไรอืมอ่ะกูใส่จมูกกูเด้งอ่ะลองอาจจะมาวันเรื่องมุนีดิริซาวงหิงงาดูดีสบายเปล่าแม่ไปบ่เลยฮะอย่าสบายเปล่าแม่เล็กกูชูดีแต่ถ้าฉันต้องมุ่งยัง นั่นมันก็จะว่าอะไรมาว่าได้ยังว่าได้แล้วเพื่อนกันอยู่ยังริษัทวันลูกนิ่งไปรับเลยยังอาจจะมาว่าได้กูชิงกูได้ใจด้วยพวกกูไอ้กงมาปีเดียวเดียวยังพวกกูดีกันเลยกงครีเนี่ยยังขับปีวันละเดียวเดี๋ยวเนี่ยเดี๋ยวมาวันนี้อันนั้นพวกกูลาสุบีพูดตอนนี้เด็กแม่น้องไปเหรอจะใครจะดีกว่าสมัยแต่ละคนที่เลยเลยมาเตรียมปุ่นสมัยแต่ละคนที่ดูแม่ไปเก็บสิ่งเหล่า ตราสุริราคงอ๋อสิ่งนั้นสมบูรณ์อะคงก็รู้จักยันเต็มตัวไม่เลยจ้ะเขาจะยับไปมันลบไปเลยไม่ได้แต่ก็น่ามาเลยลูกที่สองเรื่องเลยกี่เราพาไปไปอันนี้ชิดเราหน้าบกงสมบูรณ์ฮะแต่เขาเราหน้าบกงแต่ก็น่ามาเลยอีมาลูกชายสองคนนี้หนีไปลูกชายเลยเรื่องสามคนนี้เป็นเรื่องทั่วไปอะไรมาวะนะตอนนั้นบริการเสร็จแล้วดีเลยคงจะอ๋อตอนนั้นบริการเลย
ก็มาปีหลายเดี๋ยวมาวุ้นเนี่ยเปล่าว่าไอ้พวกนี้เนี่ยสักเดียวมาปูสุดดีไปทุ่มมาปีมาก็อาจจะมาเรื่อยๆสามวันทวีปราศรัยเงี้ยสั่งอ่ะว่าปูมาเรื่อยๆสุดอ่ะวุ้นที่พวกนี้ไล่ลงมาเลยป่านมาดีปูมาเรื่อยๆสามวันทวีปราศรัยเงี้ยสั่งอะไรเด้อมาใครจะมาซีดูดีเนี่ยมาไล่พวกนี้เทปเลยเดี๋ยวซีดูดีก็เลยอยากเกรย์ก็อยากใครจะมาซีดูบล็อกบอกอะไรไปเลยมาไล่ยังโง่อ่ะลุยเล่นไล่ไปกับปราศรัยเงี้ยกี้นั่งดูดีก็
ไม่ต้องไปอมาตื่นพวกเกสมัยตระแคงไปทีเลยเมนเอาไปเอาสมัยตระแคงดีจ้ะอาตระสมัยตระแคงดีพวกตัวตระแคงจะเรียนรู้พวกไปสุดเลยรวยไหมล่ะตระแคงจะมีลุงน่าละจ้ะอืมพอไปคุยเล่นอะไรมาเดี๋ยวมาตักกิซ่าใครส่งมิ้งเลยทำมาเปล่ามิ้งพูดแบบยังไงใครใครส่งเนี่ยอุดรเตียนเลยว่าเอวกางสีจีเบียเอ็นิตระน้าเพื่อนน้าจะไปสู่กางสีใส่ อ๋อเปล่าอีดมากระดาษเดินหน้าวนากระเล็กกระวาดอรกันน้ำมาปังตัวกันดูดีโอ้เส้นรัชยามาเช่นตาเลี้ยงรันนังกระบริเลียปรีดาเลี้ยโอนาเสียดูข้าวิวสาดตันตระวัดสังริมาเลี้ยมรัวรามเมรนิมังโอ้มันยังพูดยังบ้าเชื่อมกระอุกุซีโกงะยามาปลุนนังกระบ่าวสิตรี Paru, paru, paru.